이제 너무 연애도 짧았고 연애도 5개월밖에 안 했고 너무 어린 나이에 결혼을 해가지고 내가 타지에서 시댁이랑 대가족에 살았는데 그렇게 살면서 그런 것도 너무 좀 나는 버거웠고 힘들었고 그때는 시할머님도 계셨고요 그리고 시부모님이랑 저희 큰신우분도 계셨고 아무래도 타지에서 저희 부모님이랑 떨어져서 살고 연고도 없고 아무 지인도 없는 곳에서 그냥 남편이랑 남편 식구들이랑 그렇게 살아간다는 게 조금 이제 좀 힘들었어요 많이 어린 나이에 너무 힘들었네 자세히 말할 수는 없고 그냥 처음에 내가 딱 혼자 살게 되면서 당장에 딱 그냥 다 없이 아무것도 없이 그냥 빈집에 내가 딱 혼자 아무것도 없이 그냥 베개도 없어서 수건이랑 내일 겨울 것들을 딱 덮고 자한 데도 그냥 아 너무 좋다 아 너무 좋다 그렇게 그냥 그러고 이웃에 와서도 계속 그냥 상황적으론 힘들었지만 힘들어도 불행하진 않다고 나 너무 행복해 이렇게 말하면서 근데 진짜 다 행복한 것 같아 진짜 다 행복하단 말 하는 것 같아 만족하단 말 진짜 다 행복한 것 같아 너무 행복한 것 같아 너무 행복한 것 같아 너무 행복한 것 같아